야, 왔습니다. 자, 일단 검정색 레이저 애기에 후반전 첫 갑오징어가 나왔습니다. 지금 검문소님이 국방새 애기를 써달라고 해가지고 지금 가장 국방새하고 비슷한 지금 애기를 썼는데, 오케이. 자, 일단 오랜만에 입질을 받았습니다. 줄 풀어주세요. 잠깐만요. 옆에 하고 엉켰어요. 사이즈 좋은데. 우와, 이야. 와, 근데 문제는 심각하게 지금 줄이 자, 일단 한번 보여드리고, 지금 덩어리 하나 나왔고요. 걸렸네요. 오케이, 뺐습니다. 꼭 이렇게 바닥에 걸렸다가 빠지면 거의 대부분 쭈꾸미던데, 한번 보겠습니다. 오징어가 바닥권에 붙어 있는 건지 쭈꾸미인지. 오징어네요. 오케이, 오랜만에. 자, 크레이지 수박 레이저, 나왔습니다. 그러면 거의 지금 바닥권에 붙어 있다는 소리인데, 얘들이. 자, 두 번째. 바닥에서 띄웠다가 살짝 내릴 때 다시 입질이 들어왔는데, 시야이 조금 좋아지고 있습니다. 오케이. 자, 하나씩 나오고 있네요. 네, 57갑 하고 있습니다. 57갑. 또 바닥이네요. 이번에 뺄 수 있을까요? 자, 기다려 보겠습니다. 풀고. 이번에 못 빼면 털릴 것 같습니다. 바닥 박힌 느낌이. 해보겠습니다. 오케이. 그렇죠. 야, 이거 제가 말 안 들어도 되니까 이거 참 오늘 기분 좋네요. 시청자분들 보시기에. 이번에도 확실히 사이즈가, 확실히 바닥권에 좀 큰 놈들이 있는 것 같아요. 그렇죠. 좋습니다. 으차. 이야. 바닥권에 확실히 좀 큰 놈들이 좀 붙어 있어요. 오늘 뭐 회는 배 터지게 먹겠습니다. 만약 사람한테 맞는 애기가 있어요. 본인들한테 뭐 다 맞진 않고요. 쭉 치고 들어갔어요. 얘는. 이 로드가 이게 장점이에요. 이 짱짱한, 이거 문어 같은 느낌? 손맛? 사이즈 좋습니다. 좋아요. 훌륭합니다. 이야. 바다는 오전보다 배가 지금 다 빠져서 그런지 완전 장판이 됐고요. 일단 배로 인한 좀 너울의 흔들림은 없습니다. 근데 그거와 동시에 입질도 이렇게 와주면 참 고맙겠네요. 느낌 쎄한데 이거 물이 너무 안 가는 것 같은데, 촛설물인데도 물이 안 빠지니 이거 참. 오케이. 자, 일단 60은 찍었습니다. 말씀하신 퍼플 레이저, 금리내기 퍼플 레이저로 지금 일단 한 수 입질 받았는데, 썩 지금 제 마음에 드는 그런 입질 패턴은 아니에요. 자, 마건포 정원호 꽝수준 마건포가요? 저희 마건포 앞에 와 있는데 왜 그러죠? 잠깐만요. 히트했습니다. 아니, 마건포 항 앞인데 그럴 리가 있나? 그래요? 신기합니다. 잠깐만요. 멀리서 지금 입질 받아서 조금 랜딩에 좀 시간이 걸릴 것 같습니다.
확실히 앞으로 많이 뻗을 때는 좀 서밍을 이용해서 운영하시면 좀 도움이 될 것 같네요. 이야, 세상에. 이야, 또 거대한 쭈꾸미가 나왔습니다. 오메. 지금 그래도 걸어냈습니다. 밥 먹고 나서는 상당히 지금 다들 애먹고 있어요. 원줄 합사 저는 1호 사용하고 있습니다. 1호. 어제 남당항 출조한 배들도 그렇게 좋지 못했다고 하더라고요. 오, 오징어 나왔습니다. 오징어 어렵게. 아, 이거 K무라 오후에도 반응하네요. K무라 블루. 너무 고기 잡고 싶어가지고 여기만 보잖아. 여기만 좀 이렇게 경치도 보고, 좀 같이 온 일행들은 잘 잡고 계신가도 좀 보고, 화이팅도 좀 해주고, 이렇게 하늘도 보고 해야 되는데, 매번 느끼는 거지만 대부분 이 바닷속만 쳐다보고 있어요. 자기 초리대만 보고 있고. 낚시가 난 그러면 재미없을 것 같아요. 이렇게 좀 주변도 좀 보고 으쌰으쌰도 좀 해주고. 자, K무라에 또 하나가 나왔습니다. 여전히 뭐 사이즈는 좋지 않습니다. 플랜을 짜놓고 오늘은 패턴이 이랬으니까 내일은 저길 가가지고 이렇게 흘려보고 여길 가서 어떻게 해야겠다, 이게 대략적으로 계산을 하신 다음에 출조를 하시는데, 이제 그 패턴이 제대로 다 맞아 떨어지면 좋겠지만 그게 이제 그렇지 않는 케이스가 많으니까 거기에서 선장님들은 이제 머리털 뽑히는 거지. 스트레스 받고. 계산했던 대로 딱딱 맞아 떨어지면 정말 선장님들도 재밌고 손님들 고기 올리는 거 보면서 이제 희열을 느낄 텐데, 안 그러면 손님들도 멀리 와서 짜증나고 선장님들도 스트레스 받고 기름은 기름 들여 쓰고 뭐 그런 거 아니겠습니까? 한 번 더 수박에 나오면 저도 마지막은 수박으로 장식을 해보겠습니다. 야, 이거 느낌이 또 쭈깨미 같은데. 아니, 엄청 묵직한데 항상 올리면 쭈꾸미였어요. 오늘 쭈꾸미 사이즈가 다들 대포할급들이라. 자, 너는 어떠니? 그렇지. 이러 보세요. 사이즈가 이러니 뭐 갑오징어로 착각 안 하겠습니까? 이렇게 사이즈가 큰데. 색이 진짜 바다에다가 욕을 하고 싶을 정도로 색이 안 좋습니다. 이번에 조금, 설마 이것도 쭈꾸미면 나 정말 화낼 거예요. 그렇죠. 좋아요, 좋아. 아주 좋아. 좋은 사이즈가 하나 나왔습니다. 그럴 것 같더라. 좋은 사이즈 하나 나왔습니다. 뭐야, 꺼졌나 화면이? 잘 보이고 있나요? 아무튼 누구야? 이렇게 잘 나왔대요. 느낌이 이거 매우 쭈꾸미스럽습니다. 세상에 이렇습니다. 이래. 자, 일단 한 마리 마리수는 했고요. 이 중요한 순간에 왔어요. 보고 왔습니다. 보고. 이야, 보고가 나오네요. 근데 지금 실시간 채팅이 서버 연결 제한 시간을 초과했다면서 안 됩니다 지금. 야, 보고 나오네요. 형님들의 응원에 힘입어. 자, 보고 나왔습니다. 보고로구나. 보고야. 네, 이놈. 야, 정말 이거 신기하네 글쎄 이거. 그렇게 반응이 없더니 보고를 넣자마자 어이구 사이즈 좋아지고요.
자, 계속 쭈만 나왔었는데 이번에도 어이구 이번에도 오징어 하나 나와줬네요. 뭐 사이즈는 썩 크지 않지만 일단 신기하게도 이 보고 애기에 지금 반응을 하고 있습니다. 오케이. 자, 보고 애기가 어렵게 한 마리씩 줍니다. 좋아요. 가라앉을까 모르겠네요. 출조하시는 분들 많을 텐데. 오케이. 자, 이거 또 쭈꾸미 같은 느낌입니다. 이 녀석. 아이고, 네. 자, 쭈꾸미 31마리, 갑오징어 68이니까 아무거나 하나만 찍고 100 만들고 마감하겠습니다. 지금 나오는 거 아무나 한 마리 하면 끝내겠습니다. 저는 이걸 꽂아놓고도 안 썼는데 그래도 충분히 만족하는 오늘 하루입니다. 좋은 국산 애기들을 많이 찾았기 때문에. 자, 내일 혹시 볼 것 같습니다. 지속적으로 꾸준히 나왔거든요. 뭐 폭발적이지 않았지만 심심치 않게 지금 쭈꾸미든 갑오징어든 나왔기 때문에 내일 오시는 분들 참 좋아하셔가지고 애기 색상 선택하시고요. 조개왕도 있으니까 조금의 편하신 거로 잡아가시면 될 것 같습니다. 최종 갑오징어 68장, 그 다음에 쭈꾸미 31개로 마무리하고 오늘은 즐겁게 100에서 하나 빠진 총 99마리로 마감합니다. 너무 재밌었고 우리 초보분들도 나름 30갑 이상씩 하셔가지고 다행스럽고 조금씩 조항이 살아나고 있으니까 희망을 가지시고 내일 이후로 출조하시는 분들 재미난 낚시를 하셨으면 좋겠습니다. 또 다음 출조 때 다음에 또 다시 한번 영상으로 찾아뵙도록 하겠습니다. 시청해주셔서 감사합니다.